বাঘের শিংগের মূল চালিকা শক্তি, গ্রামের গৃহস্থদের আস্থাভাজন সেই রাখাল। এইবারে শিন্নি জমাইবা কেমনে? লাখ লাখ 2 বছর ফসল মারি খাইছি। আর কি আর আমি গিরস্তি গুনা লইয়াও বড় বিপদে আছি। বুঝছো তো? মুরত, এইটা কি কইলে? সাতদিন বাবার দুহাই দিলে সব মুশকিল আসান অইবো। হাত খুইলা দিলে মুঠ ভরে উঠবো। ওই তো সামনে মাঘ ফাল্গুন, শীতের লগে লগে বাঘ অইয়া নামবো। গরু বাছুর আর মাল না বাঁচলে গিরস্তি করবো কেডা? আরে মিয়া, গ্রামের গিরস্তি গুনা কেমনে চলে টের পাও? পুরা বাবু শুনেন, আমরা যা নুন খাই, তার গুণও গাই। লগে লগে গিরস্তর মনও বুঝি। গিরস্ত মরলে আমরা বাঁচি কেমনে? এইটা কি বুঝি না? ঠিক আছে, ঠিক আছে। এইবার সুন্দর দেখে একটা গান ধরো। সাধের নাতির জামাই রে, কান্দায় আমার বাঘ মারা। নাতি নাই না রে। সাধের নাতির জামাই রে, কান্দায় আমার বাঘ মারা, নাতি নাই না রে। শিকারি, দুই ঘরর গরুর রাখাল। আর তুমি কেডা ভাবছো চিনি নায়? পুরান কথা বুঝি নাই মিয়া। মান থাকতে থাকতে কিছু চামড়া দিয়া রাস্তা পাবো। আইলে তোমরা বাপ সার বাজা। ওই, বাজাইতে ধর। দেশে গ্রামের মানুষ সবে বাজার কইরা যাও, খুচরা কিছু টাকা পয়সা আমরারে দিয়া যাও। হাটের মানুষ, হাটের মানুষ, আমরা কিছু চাই, আমরারে না দিলে দিমু আল্লাহর দোহাই। আরে, কিছু টাকা পয়সা দিয়া দেন, বহুত দিন আছে, বহুত দিন পর শহর থাকি গ্রামে আইছে। গ্রামের পোলাপাইন আনন্দ ফুর্তি কইরা বাঘের সিন্নি করবো। সে ভাষায় এই দোষ। ওরা বেটাকে বাটপারি করতেছে। খালি দোষ। ধোঁকা দিতাছি, বাটপারি করতাছি। হো, হো, হো। ধোঁকাই দিতাছে। ভাগ ভাগ করিয়া, আগে সিন্নি না করিয়া, দুই নম্বরই করতেছে। ওই, কইয়া দে, খুঁচাইলে কিন্তু খবর আছে। আমরা সারাদিন গরুর পাছায় খুঁচাই। এই যে দেখতেছেন পাজুর, এর মাথায় ধোঁয়া ঢুকানো আছে। লড়াচড়া করলে জায়গা মতো ঢুকাবো কইয়া। এই হবে কি? বিচার আছে নাই? বিচার। ঠিক আছে, তাইলে আমরা লগে সালিশ বসাও, যাও। হো, হো, সালিশি বসাই দিব। এই জুলুমের বিচার চাই। ও, আমরারও বিচার চাই, আমরারও বহুত কথা আছে। কিসের কথা? কথা হইলো গিয়া, এই গ্রামে আগেও তারা জুলুমবাজি করছে।